สบายดีพี่น้อง สบายดีเด้อ เบิดสุผู้สุคน เบิดสุหม่องสุบ่อนพี่น้องเนาะ มื้อนี้บ่าวลิก็อยู่ที่อันเฮือนแม่ถาวรอีกพี่น้องเนาะ เพิ่นกำลังปรับหน้าดิน มื้อแลงนี่เตรียมเพิ่นสิเทพื้น เพราะว่าเพิ่นสิเอาน้ำใส่ก่อน น้ำใส่ให้มันอิ่มว่าซั่นซะพี่น้อง คันน้ำมันอิ่มแล้วมันก็บ่อยากแตกปานใด เพิ่นเอาน้ำใส่ให้มันอิ่ม มันอิ่มเลยเนาะพี่น้องเนาะ กะอันวานนี่บ่าวลิก็ได้สั่งแร่กับทรายเข้ามาอีกพี่น้อง มาให้เพิ่นเทให้มันพอเลย มันน่าจะพออยู่ดอกพี่น้องเนาะ พอห้องน้ำห้องในพุ้นละบาดนี้นะ บักหลายหนึ่ง สั่งเข้ามาแล้ว คันสิสั่งน้อยเดียวกับเขาบ่มาส่งให้พี่น้อง ก็เลยสั่งเบิดรถเลยเนาะ ฝากติดตามบ่าวโอลิแหน่เด้อพี่น้องเบิดสุผู้สุคน ที่เฮาได้ลงคลิปไปเอื้อยเพิ่นแล้วก็เลยให้ซื้อเข้ามาอีกอันรถหนึ่งเนาะพี่น้อง ทางเอื้อยจุลีเพิ่นเนาะ มื้อวานนี้บ่าวลิได้ไปถ่ายคลิปน้องกระตุกพี่น้องเนาะ ถ่ายคลิปน้องกระตุกเรื่องอันนั้นพี่น้อง น้องกระตุกสิย้ายออกจากเฮือนหลังนั้น ปลูกกระต๊อบอยู่ว่าซั่นซะ เพราะว่าสาเหตุนะพี่น้อง น้องกระตุกนะบ่อยากขึ้นอยู่เฮือนที่อันนั้นอีกแล้ว เพราะว่าซั่นซะ เพิ่นบ่อยากขึ้นอยู่อีกแล้ว สัญญาณบ่มีพี่น้องเอ้ย บ่อยากขึ้นอยู่เฮือนที่ผู้ใหญ่สร้างให้น้องแต่นะ บ่อยากอยู่อีกแล้วเพิ่นว่านะ ว่าย้านพี่น้องมาแล้วญาติกันวุ่นวาย เพิ่นเลยสิให้น้องมิกหั้น ผู้เป็นหล้าหั้นเนาะพี่น้องเนาะ ก็แล้วแต่เพิ่น อันนี้ก็ได้ แล้วแต่เพิ่นสิว่าจั่งใด ก็ดีคือกัน คิดถืกคือกันพี่น้องเนาะ มันจั่งบ่วุ่นวายกันว่าซั่นซะ ต่างคนต่างอยู่ไผอยู่มัน ดินของไผของมัน เพราะว่าลาวก็มีผัวแล้ว ก็ให้ลาวอยู่ดินลาว เพราะทางผู้หลักผู้ใหญ่เพิ่นปันให้เด้พี่น้องเนาะ ดินหารสี่ หารสี่ก็ได้ผู้ละส่วนเนาะ ได้ผู้ละส่วน ลาวก็อยากเอาผัวลาวไปอยู่ ลูกลาวไปอยู่ ก็แล้วแต่ลาวบัดนี้นะเนาะ ทางเอฟซีก็อย่าด่าลาวหลายพี่น้องเนาะ ลาวก็ส่ำนั้นล่ะ คนก็บ่เต็มร้อยปานใด สาบ่าวลิเบิ่งนะ จัก 100 เปอร์เซ็นต์ จัก 50 นี่ล่ะ คนส่ำนั้นเนาะ ด่าหลายก็บ่ดี ด่าลาวพี่น้องเอ้ยเนาะ อีตนลาว อีตนถืกด่าแล้วพี่น้อง อยู่จั่งซั่นล่ะลาวก็ได้เนาะ อยู่คราวหนึ่งปู่ย่าก็ให้ออก ให้ลาวก็ได้ เพราะว่าเอฟซียูทูบก็บ่ได้ค่อยเข้าไปชนล่ะ เพิ่นก็ให้ออกแหละ เอา โอเคพี่น้องเนาะ จั่งใดก็ก่อนอื่นก็ขอขอบบุญขอบคุณทางเอื้อยจุลีเด้อพี่น้อง ที่ให้บ่าวลิเป็นสะพานบุญให้ในมื้อนี้ แล้วก็มื้อก่อนเนาะ แล้วก็เพิ่นบ่ถิ่มบ่ปะเฮา มื้อนี้บ่าวลิก็เข้ามาว่าสิเห็นช่างจ่อยพี่น้องเนาะ เพราะว่าบ่าวลิสิให้รางวัลลาว เพราะว่าเอื้อยจุลีเพิ่นว่าให้รางวัลช่างจ่อยแหน่เด้อ เพิ่นว่านะเนาะ เพราะว่าช่างจ่อยเพิ่นมาซอย เดี๋ยวสิให้เพิ่นมาเทปูนซอยก่อนแล้วจั่งให้พี่น้องรางวัลละ รางวัลก็บ่หลวงบ่หลายดอกพี่น้องเนาะ แต่ก็อันนั้นพี่น้องเป็นน้ำใจของเอื้อยจุลี แล้วก็อ้ายจ่อยมีน้ำใจแล้ว เฮาก็ต้องมีน้ำใจต่อเพิ่น ต่างคนต่างมีน้ำใจต่อกันก็ดีกว่า เพิ่นว่านะพี่น้องเนาะ นี่ล่ะ ถึงว่าสิบ่ได้จ้าง แต่ว่าทางเอื้อยเพิ่นก็บ่เคยแบบ มีแต่ว่าเพิ่นนั่นนะ เพิ่นมีแนวให้อยู่แล้วนะ คันเต็มใจซอยล่ะ ฮักแพงกันได้พี่น้องเอ้ย มื้อนั้นบ่าวลิก็เอาเงินให้อ้ายจ่อย 50 พันนะ เพราะว่าเพิ่นขอไปตื่มซื้อรถ ซื้อรถจักร มันบ่พออยู่ 50 เพิ่นเลยขอนำบ่าวลิ บ่าวลิก็เลยเอาให้ แต่ยามมีเฮาก็ให้ ยามบ่มีเฮาก็บ่ให้ได้พี่น้องเอ้ยเนาะ บ่แม่นเฮาสิหายืมมาให้ก็บ่ขนาดนั้น ไปพี่น้องไปเบิ่งก่อนพี่น้องเอ้ย บาดนี้พี่น้องเอ้ยเนาะ ออกมักยังเด้อ มาส่งเช้านี้ว่าซะ นี่เด้อ เย็นเด้ ก็แม่นเทไว้แล้วล่ะ บ่เฮ็ดหยังแล้ว ไว้นอนเฉยนะ แต่สิเย็นคัก ถ้าเป็นข้อยเองนะ ข้อยเองข้อยสิคั่นเอาแต่ห้องนั้น ข้อยสิคั่นแต่ห้องนั้น ห้องนี้แหละข้อยสิบ่คั่น ข้อยได้ สิออกมาแล้วข้อยสินั่งนี่ นั่งกินข้าวกัน ถ้าเป็นเฮือนข้อยได้ สิงามอีกแบบหนึ่ง เออ แต่ว่าคอนเซ็ปต์ของเอื้อยเพิ่น เพิ่นบ่อยากให้ อยากย่างเข้าทางนั้น ละ แต่ว่ามันก็งามอยู่ เฮ็ดจั่งใดก็งามคือกัน งามอยู่ แต่ว่าเฮือนข้อย ข้อยเฮ็ดโหมดนี่ แต่ว่าข้อยสิคั่นด้านหนึ่ง ด้านหนึ่งแล้วไว้นั่งกินข้าว ข้อยเฮ็ดไว้นี่เฮือนข้อยนะ อันละง่าย ด้านหนึ่งใช้เป็นหลังเขาบอก ข้อยใส่ตะข่ายตัวน่ะ เออ งามงาม เอ้า เจ้าออด สบายดี สบายดี เออ ประจำการอยู่พี้เลยเนาะ เดี๋ยวนี้เนาะ เออ ได้อีสังอันนั้น ได้ผักบ่ ผัก ผักอีสัง ผักกินข้าวเปียก ใช้ละข้าวเปียกอ่ะ เบิดแล้วบ่ กินหมดแล้ว สิทื่นนำนี่ กินหมดแล้ว โอ้ย บ่ให้ขาดกะตาเลยเนาะ สมุนไพรเพิ่นนี่ เออ ดีแท้ งามดอกพี่น้องเอ้ย เบิ่งมัน อันนี้ เอาดินเข้าแล้วมันก็สูงเด้ ให้มันสูงกว่าพื้น ว่าซั่นซะ อันนี้ ย่างขึ้น เตะขึ้นมันก็สูงกว่านี้ นี่มันก็สูงเติบอยู่กับหลังคา นี่เราสิใส่ระแนงบัดนี้ล่ะ เนาะ เทแล้วพอดีเพียงไม้บ่ พอดีเพียงไม้ตัวนี้บ่ แต่เจ้าระดับใช่หรือบ่ ไม้ตัวนี้หรือยังบ่ได้ย่อ ฮะ เทียบกับตัวนี้ ตัวนี้ยังเทียบขึ้นอยู่ ตัวนี้เทียบกับตัวนี้ ฮะ ตัวนั้น เอาจักอยู่ เบื้องนี้สูงเลย เบื้องต่ำเลย เออ พอได้ แม่นแนวมันเนาะ นี่เด้พี่น้อง พอดีเพียงไม้ คักเหรอ มุงเรียบร้อยมาบัดนี้ฮะ เด้อ คอนมันอยากยาวจักหน่อยพี่น้องเนาะ ยาวจักหน่อย กันว่ามันยาวโพดก็สิ ตะให้เพิ่นดีดบรรทัดแล้วก็ตัดออก แต่ว่าเบาอีหลีว่ายาวก็อย่ามัน มันจังบ่ฟ้าใสนะ ยาวแต่จักหน่อย ทางนี้นะ โอเคอยู่ แต่ว่าเบาอีหลีว่าโอเคละ จำนี้ก็ได้ ใส่กว่ามันสั้นโพด 4 เมตร 30 30 40 แล้วเฮาซื้อ เขาต้องตื้มอยู่แล้ว เวลาเฮาซื้อสังกะสีตื้มเส้นมันหั้นนะ กับคือ แน่นแล้ววันนี้เนาะ ใส่ดินเนาะ เออ ลุง ย่อเข้าขึ้นไว้นะ แต่เจ้ามาเข้าอยู่ไส มาเข้าอยู่เฮือนหลังนั้นบ่ ย่อขึ้นไว้เฮือนหลังนั้นก็ได้ ถ้าเจ้ามา เอา สบายดีเพิ่นก่อน เอาสบายดีเพิ่นก่อน สบายดี เออ เบิ่ง ใส่เอาเสื้อเอา ใส่อยู่ติ ได้ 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 ไว้วันนี้ก่อน แม่น เอาขึ้นไว้เยอะ ได้ เพราะว่าถ้าเจ้า ขึ้นแฮงอะไรเนาะลุง ยังอยู่ ยังแฮงอยู่ เออ จักปีล่ะลุง ไป เจ้านะ 50 ปลายเลย 50 ปลายล่ะ 50 ปลาย 57 เลย ฮะ 57 ปีเลย เออ แฮงๆ อยู่ พ่อข่อยละตายแล้ว อายุส่ำกัน พ่อข่อยตายปะอีก อันนี้ยังบ่มีพยาธิ เดี๋ยวมีพยาธิบ่ เออ แฮงๆ อยู่ งามงาม งานใดอยู่ เดี๋ยวเบิ่ง ว่าสิถ่ายรูป เริ่มละ เฮาแอมพุ้นละ แบบงาม เนาะ เออ จะเอาเมียนเนาะ เอายัง ไว้หั่นแล้ว ไว้หั่นก่อนก็ได้ เออ คักแล้วบัดนี้เนาะ คือทรงคือแล้วเนาะ โดย เย็นอยู่เด้ ดิน เอานั่งใกล้กัน นั่งใกล้กันก่อน นั่งใกล้กันก่อน นอนบึดมือก็ได้ ทำเฮ็ดแล้วนี่ บ่อยากดังไฟเสียเด้ ย่านดำ ย่านสังกะสีดำ เห็นบ่ เออ บ่ได้แล้ว ก็ดังใส่คือเก่าแหละ จังว่าแหละ เออ สบายดี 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 คืออยู่บ่บัดนี้ คืออยู่บ่ คือแล้ว ไอ้จ้อยมาอยู่บ่บัดนี้ จังหวะ บ่ ก็เมือ บ่ บ้านนี่ บ่ เมือ นั่นแหละ เมือแหละมา บ่าเมียฮ้าย บ่ดอก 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 บ่ไปฮ้องดอก ตอนแลงจะพาลาวอันมาเทพื้นนำ มื้ออื่นจั่งสิเอาให้ รางวัลละ บ่หลวงบ่หลาย เป็นน้ำใจของเอื้อยจูลี่แหละ เพิ่นมาซอย โดย เนาะ โดย เมือวันนี้ เฮาก็เมือเช้านี่กินข้าวแล้วจังมื้อ ผมกลัวฝนตกบ่เลยปิดปาก หอยรู้จักเพิ่น ฝนตก ลบไปลบมา ฝนตกแล้วเฮาจั่งออกมาซอย ฝนตกแล้วเพิ่นบ่ทันได้เมือ ยังเฮ็ดกินกินข้าว จนมาตอนเช้าบ่ มาแต่คืนนี่พุ้น อ้าว มาแล้วกลับเมือแต่แลงบ้านนี่พุ้น บ่าเมียฮ้าย เมียฮ้ายเฮ็ดหยังอะ ข้าน้อยก็บ่ฮู้ ข้าน้อยก็บ่ได้ถาม มานอน มีแต่ว่า นอนอยู่นี่แล้วอะ กินข้าวกินน้ำแล้วบ่ กินแล้วอะ เช้านี้ก็กินข้าว มื้อเช้านี่กินข้าวแล้วจั่งเมือ ข้อยว่าเมือหาลูกหาเมีย ฮ้ายก็อย่า ด่าก็ตาม ข้อยว่า เอาเข้าหูซ้ายก็เอาหูขวาทะลุออกเลยเขาว่า อันนี้เมื่อก่อนนะวะ เมื่อเขาฮ้ายเรื่องใดก็ให้เขาฮ้ายโลด เนาะ เพิ่นฮ้ายก็อย่าเพิ่นแล้ว ได้ยินเขาจ่มแล้ว เขาจ่มว่ามาเฮ็ดบ่ได้หยังบ่ บ่แม่น ลาวก็สิเว้าแหน่แหละนำลูกนำเต้า เพิ่นเป็นคนแนวนี้ เป็นคนหงุดหงิด ว่าซั่นซะ ลูกเต้า ลุงเฒ่าลูกเต้าเว้าฟังทอยความกับเมียจะจ่มแม่และจ่มลูกจ่มเต้า ไปปุ๊บปั๊บหนี เพิ่นบ่อยากได้ยิน แนวนั้นดอก บ่อยากได้ยินก็ไปแล้ววะ จ่มลูกลามฮอดเพิ่นวะ ลามฮอดเพิ่น โดย ว่าลามฮอดเพิ่น แต่เขาจะว่าได้ก็ว่าแล้วผู้หญิง แม่นแล้ว เทื่อเขาหงุดหงิดเนาะ เขาเลี้ยงลูกเมื่อย เมื่อย แล้วเทื่อบอกลูกไปตักน้ำ ไปก็จะฮ้าย ผู้ชายก็บ่ได้เฮ็ดหยัง ผู้หญิงก็บ่ได้เฮ็ดหยัง แม่นละว่า บัดพ่อมาเด้ซะ น้ำนายไผพื้นบ่ทันได้แล้ว ก็จักจ่มแหน่ อยากเว้าแหน่แหละ แม่นแล้วขะน้อยเว้า บัดยากลูกน้อยอ้อยอ่อน หลายคนก็ยังผู้เดียวนี่ โอ้ คืนนี้ให้ 2 โมงผมลุกมา บักน้อยผมยังแล่นยังบ่นอนผม เออ 2 โมงกลางคืนลุกมาหัวอาๆ ให้ลุกมากินข้าว มาหยอกจันออดอีก เออ ว่าวันศีลเด้มันบ่นอน ลูกบ่จ่อยแฮงกระติกเลย แฮงน้อยกว่านี่ แฮงสิบ่นอน ผู้ลูก กูอยากนอนเด้ นั่นว่า เดี๋ยวเอ้ยว่ะ มึงป้าตื่นแต่ดึกแท้ จะเป็นจังไดเนาะ เด็กน้อยมักตื่นดึกเนาะ เด็กน้อยมัก อันตื่นดึก วันศีลแล้วบ่อยากนอน กับวันศีลได้นี่ นอนแต่หัวค่ำเลยตื่นโลด บ่าย 1 บ่าย 2 เลยนอนต่อ เพิ่นย้านข้าวถึงเจ้าเบิด เพิ่นเลยบอกไปซื้อมา เออ แล้วยังอยู่บ่ โอ้ย ยังอยู่ ยังได้มาอีกสองคาบ สามคาบ เหลือตักให้บ่จอย ตักให้หลายอยู่บ่ ให้บ่จอย ตักให้ลาวเฮ็ดเวียกซอยเด้ว่า จักโลนะ ให้อยู่หม่อง 6 โลนี่แหละ เออ อ้าว เอาเมือปั่นกันกินว่า อีต้นละเนาะ อีต้น แม่นแล้ว เพิ่นทุกข์คือเฮาทุกข์ มาคิดขะน้อยบ่มีตะกี้ ตอนที่ หาเงินจากซื้อยาปลากินยังบ่มี บัดเอื้อยน้องเจ้าเป็นคนก็บ่มีอยู่แล้ว อันนี้ก็ข้าวเจ๊จุลี่ซื้อให้ แต่ว่าเฮาก็ปันเพิ่นเนาะ ก็ปันกันกิน เออ น้องๆ ว่าเฮ็ดเจ้าเฮ็ดได้แหละ อยู่บ้านหนึ่งเมืองเดียวกันว่า แล้วก็บ่ได้ว่าดอก แล้วก็เอาข้าวเมือเฮ็ดเวียกจนค่ำ ขนดินจนแล้ว ให้เท่าไหร่ก็เอาเนาะ ให้เท่าไหร่ก็เอา เราบ่ได้บักแบนเอาติ บ่ เพิ่นก็บ่ได้ว่าว่า เออ เท่านั้นโลเท่านี้บ่ หักขะน้อยนี่แหละ อยากให้เอง คิดว่า สามสี่คนกินข้าว สามคนกินข้าว มันต้องมาคาบหนึ่งโลปลาย มื้อหนึ่งต้องหมด 3 โล อย่างเองก็ได้สองมื้อ แม่นบ่ขะน้อยว่า ของมีแต่คนกำลังกินข้าว แม่นบ่ เด็กน้อยนั่นเนาะ ลูกลาวผู้หญิงหากก็กินข้าวก็เก่ง ผู้ชายอีกเฒ่าเสือหากก็กินข้าว แฮงกิน เด็กน้อย คนกำลังกินข้าว มันเป็นคนมากินข้าวซ้ ำ แน่ บัดนี้ลาวก็กินข้าวแฮงคือกัน อันผู้หญิงนั่นบ่เว้าดอก เมียหา ยังกินข้าวจงอยู่ ยังกิน 6 โลก็ได้สองมื้อ ก็ตั้งแต่ว่าเนาะ อันลาว อันลูกลาวก็จักเป็นคนจังซั่นหั้นนะ แม่ เป็นคนจังซั่น อ้ายจ้อยเองก็ลาวดุมันอยู่ แต่ว่าอยากให้ลาวหย่าตัวที่มันบ่เป็นตาสิแตกหั้นนะ ถ้าลาวหย่าตัวนั้นได้นะ ลาวสิเป็นตาซอยกว่านี้ ของแบบนี้น่ะ เพิ่นเบิ่งเพิ่นแฮงฮู้เด้ โอ้ย เพิ่นแฮงฮู้ว่าเฮ็ดหยังเฮ็ดหยัง เพิ่นเบิ่งคนล็อกแรกก็ออกแล้ว คันซั่นเพิ่นแฮงซ่อยแล้ว คันเพิ่นบ่เป็นผู้ใหญ่อยู่ดอก แม่นอยู่ว่ากะโตเพิ่นน้อย หากแนวคิดเพิ่นผู้ใหญ่ เอาง่ายๆ ซะเพิ่นเบิ่งออก แล้วก็ข้อยมีหยังข้อยก็เล่าสู่เพิ่นฟัง ข้อยบ่ได้ตั๋วเพิ่นเด้ ตั๋วเฮ็ดหยัง เพราะว่าเฮาก็เบิ่งออกคือกันหั้นนะ อีตนลาวอยู่ แต่ว่าเพิ่นบ่ซ่อยกันในเมื่อลูกเต้าไปหา แต่ก่อนน่ะลาวมาเฮ็ดเฮือนหลังนี้ ลาวเมือแล้วลาว ลางเทื่อเมียลาวก็เอาเงินไปซื้อแนวนั่นแนวนี้ ลูกลาวก็ขอหั้นนะ เออ นั่นแหละ เพิ่นละเลยบ่โอเคนำตัวนี้ แต่ว่าก็อีตนอยู่ แต่ว่าลาวมีน้ำใจมาซ่อยนี่ก็ดีใจอยู่นี่ มาซ่อย ชุดเดียวมาซ่อย แม่น ลาวใจดีอยู่ ลาวใจดี เว้าดีอยู่ล่ะ มื้อเช้านี่ก็อยากซ่อยอยู่ เฮาว่าบ่เฮ็ดบ่ดีปานใดดอกว่า เมือหาเมียก่อน จนในลูกเมียเจ้าสิเว้า จ้อยเอ้ย บ่แม่นข้อยไล่เมือ ให้เมือจอบเบิ่งเฮือนเบิ่งซานซิก่อนแล้วจั่งมา แม่นบ่ ข้าน้อยเว้า จักหน่อยว่าข้าน้อยนี่เหยาะกินเหยื่อกินแฮง มันบ่แม่น ข้าน้อยเว้าอีหลีแบบนี้ ให้เมือซะก่อน เขาฮ้ายเขาเคียดก็เมือซะก่อน เขาฆ่าเขาตีก็แม่นเขาฆ่าเขาตีหั่น ข้าน้อยเว้าในนี้ จั่งเมือ แม่นแล้ว แล้วก็ดูดน้ำมันในรถนี่ให้ เมือว่ะ เมือซะก่อน บ่มีน้ำมันบ่ รถบ่มีน้ำมัน แม่นจั่งซั่นจั่งซี่ดอก มีเงิน 300,000 มาให้ลาวนะ โดย มีเงิน 300,000 ละ คันอันนั้นก็ชวนลาวมาเทพื้นอีก มื้ออื่นข้อยสิให้ โดย แล้วให้ลาวถ้าเอามื้ออื่นนะ โดย โดย เทพื้นซ่อยกันว่าซี่นะ โดย ต่างซ่อยกันหั้นแหล้ว เป็นหมู่เป็นคู่กันเนาะ กับไอ้นายก็ โดย ฮักแพงกัน จักหน่อยเฮ็ดให้เขาว่าบ่มีก็จักเขาสิแล่นไปหาไผ เขาบ่แล่นมาหาเจ้า มื้อนั้นก็ขอเงินอาจารย์ออด อาจารย์ออดก็ให้ เจ้า ให้อยู่ บัดแล้วจั่ง บ่มี บัดแล้วจั่งลบก็ได้เนาะ อันสังกะสีนี่ เพราะว่ามันขึ้นง่ายอยู่ บ่ยากเนาะนี่ เฮ็ดนำหลังก็ได้ เฮาเฮ็ดเก็บงาน เป็นโตเก็บงานก็ได้ แม่น เฮ็ดทางลุ่มนี่แหละ มีแต่ว่าเทพื้น เทพื้นมันแข็งแล้ว เฮาจั่งอันนั้น จั่งใส่เซนเนาะ โดย มันเทมันนี่มื้ออื่นใส่ก็ได้ ก็ได้ เทมันแข็งก่อน ทางนี้เฮาก็ใส่เซนขึ้นไว้กะระยะว่าเฮาสิใส่ระแนงเท่าส่ำใด บัดแล้วข้อยสิซื้อไม้เข้ามาให้ ไม้กับไม้มัดกับฮ้านเวียดก็บ่มีซั่น อยู่ฮ้านทางโค้งก็จักมีบ่มี จั่งว่าบ่ได้เบิ่ง คือว่าตะกี้มี เขาหาเจเม่งแต่เก่ามีเลยเนาะ นี่มา คันมีบัดนั่นก็แล้วจั่งเอารถซาเล้งไปใส่เอาก็ได้จ้ะ โดย มัดหนึ่งสองมัดก็น่าจะพออยู่ โดย เนาะ ข้างนี้บ่หรือข้างนี้ ใช่ข้างนะ ใส่ทั้งหัว ข้างเดียวนี้ ใส่แต่ข้างเดียวนี่บ่ ฮันเด้ ใช่ข้างเดียวก็พอ เอาเครื่องเท่าไหร่ล่ะ จักนั้นเขาบอกให้นายได้มันเขาแทกมันได้ประมาณ 50-60 เซนนี่แหละความกว้าง คันเอากว้างหลายมันก็บ่สมดุลกับเฮือน นี่นะ ตีอันพาเชื้อราลงมาแผ่นหนึ่งจากหั่นนะ จั่งใส่ เฮาแทก เฮาพากันแทกอยู่มื้อนั้นนะ แล้วมื้อหน้าเฮาจั่งแทกเบิ่งอีก เฮาเบิ่งพื้นมันก่อน ว่าเฮาจั่งฮู้ว่าแทกขึ้นมาจากพื้นเท่าใด แทกลงมาส่ำนั้นส่ำใด มันจั่งสิได้งาม มันจั่งสิพอดีนะ เนาะ เฮาเฮ็ดมั่วซั่วมันผัด คันอันระแนงกว้างหลาย บ่องป่องมันกว้างหลาย มันก็ขี้ร้ายได้ เพราะว่าอันนี้เฮือนเฮาน้อยเนาะ อิงตามหัวหน้าเว้าแล้ว เฮาตีถี่ๆ กันก็งามล่ะ ข้อยว่านะ โดย คันเอาตะนางก็ได้อยู่ดอก ตะนางก็ได้ บ่ทรงสิงามคืออันนั้น เทื่อเฮาอยากทาสีใส่ก็ทาโลด แม่น สมมุติว่าวางของเฮาดังไฟนี่ จักสิเฮ็ดจั่งใดเนาะ ถ้าแม่นมี เบิ่งก่อน แล้วจั่งว่ากันอีกที มันต้องดำอยู่แล้วล่ะ บ่มีดอกสังกะสีดังไฟสิได้สิบ่ดำนะ เฮือนไผก็ดำคือกัน เอาสังกะสีเก่าสอดใส่ คือเก่า คือเก่า อ้าว คือเก่าอย่าแล้วมันบ่ดำ ดำก็ได้ ย่างอยู่ เห็นแล้ว เอาก็ดังฟืน ดังอยู่นอก ดังถ่าน เออ แม่น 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 คันดังถ่านนี่บ่ค่อยดำปานใด เนาะ ดังฟืนนี่แหละ มันโตสกัดเลย มันไหม้กี่ซีแล้วมันก็ควันใส่ จำเอาตะเกียงลน โดย แม่นเลย เออ บ่อยากให้ดำ อันตรายนี่ กับถุงยางนี่จะถิ่มใส่ไปเลยหลาย นั่นแหละว่าแล้วก็จัดออด เอ้ย ออดได้ป่ะ อุกใจเด้ อุกใจเด้ ทำไมเฮ็ดงาม เฮือนครัวงามแล้ว ขึ้นง้อสังกะสีแล้ว สิดำมา ดังถ่าน ดังฟืน ดังไฟใส่ ดำแล้วสังกะสีนี่ ผู้นี้ว่าบ่อยากให้มันดำ มึงเฮ็ดได้ ใจจะหนัก กูอยากดังอยู่ข้างนอก ผู้นึ่งข้าวนึ่งอยู่นอก ผู้ฝนตกฝนลิ้นจังสิดังอยู่ใน ถ้วยบ่วงเอาไว้อยู่ข้างใน บ่อยากให้มันเปื้อน แต่เองว่า เวลาเพิ่นมาถ่ายเอา บัดใดก็ยังสะอาดคือเก่า มาถ่ายบัดใดก็ยังสะอาดคือเก่าอะ ถ้าจั่งนั้นมันเป็นไปบ่ได้แหละนางเอ้ย ว่า เพิ่นเฮ็ดครัวให้เจ้า บ่แม่นให้เฮือนสะอาด แม่นแล้ว เฮ็ดเฮือนครัวเนาะ ถ้าเทพื้นแล้วหมดแล้วบาดนี้ มันยังสิรู้จักบาดนี้ เพราะว่าไม้เชื้อราอิหยังเขาก็เอามาแล้ว เพราะว่าหน้าดินทางนี้มันสูงกว่าเนาะ โดย ทางนี้ก็ถือว่าสูงเติบแล้วเฮาว่านะ สูง อันเสียขึ้นบ่ได้แล้ว ฮะ บ่ได้ ขึ้นบ่ได้ บัดเทพื้นจั่งใดมันก็เพียงไปแปลนเบิ่ง สูง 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 มันสูงแฮงแล้วนี่ก็ได้ อ้าว โอเค โอเค ได้ข้าวแล้วบัดนี้ ได้ข้าว ว่าสิเอาเงินมาเซอร์ไพรส์อาจ่อย อื่นพุ้นแหล้ว มื้ออื่นก่อน ข้างหน้าเอ้ย เอา จั่งใดจั่งก็ขอบบุญขอบคุณเอื้อยเพิ่นให้เด้อเจ้า ทั้งสองท่านเด้อ ขอขอบบุญขอบคุณเจ๊จุลี่ที่ว่าซื้อข้าวซื้อน้ำให้ผู้ข้ากิน ที่ว่าเบิ่งแยงผู้ข้า สาธุ ให้เพิ่นห่างเพิ่นมีสุขกายสบายใจเด้อ เงินให้ไหลเข้าตอนเช้า คำให้ไหลเข้าตอนแลง โทษบ่ให้กาย พายบ่ให้มาใกล้เด้อ ให้เงินก็เต็มไถ่เต็มถุง ให้อยู่ดีมีแฮง สาธุ ผู้ข้าเนาะ เจ้นี่ ทูลใส่เกล้า เฒ่าใส่หัว กับหมวดสะพานบุญ หมดทีมงานเพิ่น หมดสู่ผู้สู่คนแล้ว มาเบิ่งมาแยงดูแลผู้ข้า ผู้ข้านี่ตายส่ำเกิดใหม่ สาธุ ให้เพิ่นสุขกายสบายใจ สาธุ ถ้าว่าผู้ข้าเว้าผิดพลาดประการใด ขออภัยเด้อเจ้เด้อ สาธุ บอกอันสอง บ่ธรรมดาได๋แบบนี้เนาะ เพื่อเพิ่นสิซอยเฮาส่ำนี้หั้นนะ โอ้ย ข้อยก็ยังอึ้งอยู่ เอื้อยเพิ่นต้องซอยอีหลีหรอ ทั้งเบิ่งข่อยนี่นะ เบิ่งแท้เบิ่งว่าก็ โอ้ สาธุ ยกใส่เกล้า เฒ่าใส่หัวแม่น ส่ำอีพ่ออีแม่ โชว์ก็จนดี เจ็บเป็นเย็นดุนก็จนดีจังว่า ป้าอดหายเช้านี้ หายหยังล่ะ โอ้ย เพิ่นว่า ขะน้อยปัดเฮือน ไปกลับไป กลับมากลับไป ปัดดุปัดดันว่ะ นั่งอยู่ในให้เอ็นยาน ก็สิพาปัดไปกลับไปกลับมานะ อย่างหนึ่งว่าอยากให้มันสะอาดว่ะ อยากเฮือนปัด ส่ำอยากเฮือนย่างว่าซั่นซะ ผมก่อนจะหลับเนาะ สบายแบบนอนชม อยากเฮือนปัด อยากเฮือนย่าง เพิ่นว่าดีแล้ว ป้าอ้อนมาอยู่นำ พอได้มีหมู่ปากหมู่เว้า คันอยู่จักหน่อย คันอยู่พุ่นอุ้มหมากกะทันผู้เดียว จักหน่อยคิดสั้นเฮ็ดจั่งใด ขะน้อยบ่อยากให้เพิ่นเมือ เพิ่นอยากเป็นหลอย อยากให้ญาติเก่าเพิ่นคืน เอา เพิ่นเคยเป็นบ่ เคย สังว่าแท้ เพิ่นเคยได้ แต่ตอนไปอยู่อัน ไปปลูกผักอยู่อัน สุปอยเนาะ ออด เป็น เราขออนุญาตบัดคำนำเจ้ นำหัวหน้าสะพานบุญ จนอุ้มขี้อุ้มเยี่ยว แล้วขะน้อยละย่านเพิ่นเป็นนี่บ่ เพิ่นบีบอยู่ ขะน้อยละบ่เมือกะยาว่านอนอยู่พี้ คะแนนหมวดสะพานบุญฮู้จักแล้วก็ดีใจว่า เป็นหยังจังว่าบ่อยู่เฮือนอยู่ซาน มาอยู่นี่ อยู่บ้านแพงอยู่ แล้วก็เป็นหลอยหนึ่ง เด็ก ส่งให้มันนะ เออ เราโชว์เนาะ ป้าอ้อนกันเนาะ เพิ่นเคยเป็นหลอยเป็นจัง เป็นจังเลยได้บาดนี่ ไผเนาะจะไปอุ้มไปโจมบัดนี้ สองเทื่อเด้ เทื่อสาม ใจ เทื่อสามยันยังบ่ได้อีหลีแท้บัดนี้ ให้นายแล้วอุ้ม ขะน้อยจังว่าบ่เมือกะยาว่ะ คำใส่ผู้นี้เมือนอนนำบัดฆ่าหลาน ก็สิไปบอกพ่อเพิ่งนั่นแหละ ไปเฝ้าเจ้า เจ้าเพิ่งแล้วไปใช้เดี๋ยวนี้ซุมื้อ อยู่เฮือนแก้มะขาม เออ ขายแน่แล้วกินขามขายนะ เราไปเอาของหมู่ ไปขอนำหมู่ ขอนำลูกนำหลานมาแล้วกะ ลางเทื่อก็ซื้อสอบ 40 50 จ้างเขาขึ้นนะ ซื้อมาแล้วก็แกะ เราก็ดี ดอก เอ้า บาดนี้จั่งใดก็ข่อยสิได้ขอตัวก่อนเด้อ โดย ขอขอบบุญขอบคุณเพิ่นอีกเด้อ เจ๊จุลีเอ้ย ขอให้เบิ่งเบิ่งแยงผู้ข้าอีกต่อไปนี่แล้ว ผู้ข้าดีงามก็ย้อนเพิ่น สาธุ บ่ได้ลืมชาติพระบาทคุณเพิ่นได้ ตายอีก 100 เทื่อ 1000 เทื่อ จื่อได้ก็ยังบ่ได้ลืม จั่งว่าได้ลุกย่างไปเป็นส่ำนี้ฮะ จั่งว่าสาธุ เพิ่นมั่นเพิ่นยืน ให้เพิ่นอยู่ดีมีแฮง สุขกายสบายใจ หมดใจบุญคือกัน ก็ให้อยู่ดีมีแฮงคือกัน อยากให้ถืกเลขเด้ ถืกเลขหลายๆ ถืกเลขถืกหวยแล้วได้รถกระบะขี่คือเขาเจ้าเนาะ พอได้ โดย ยามฝนก็มา บัดนี้ยามแดดก็มา ยามฝนก็มา ยามใดก็มา อันนี้น่ะ ยามฝนข่อยนอนอยู่เฉยข่อย ฝนสิ อันนี้ บัดบ่าวมอดก็บ่เห็นมา พ่อแพทย์ก็บ่เห็นมา บ่าวนั่นก็บ่เห็นมา จักบ่าไผบ่จักเสือ จักพวกมานำหัวหน้าก็บ่เห็นมา เหงาเนาะ เอา โอเคเด้อ สบายดีเด้อแม่ป้าเด้อ สบายดี สบายดี โอ้ คักๆ ออกแบบได้แบบนี้แล้วนะ แม่ถืกเลขหลายๆ คือ สมมุติเนาะพี่น้อง เออ คือเก่าหั้นแหละพี่น้องเอ้ยนะ หันงามอยู่นี่ เทพื้นแล้วพุ่น เฮาจั่งฮู้บาดนี้ เทพื้นแล้วให้ลาวขัดคักๆ มันเกลี้ยงแล้วให้มันแห้งคือจั่งซี้ มันสิคักแล้วเฮาสิปัดมันก็คักเนาะพี่น้อง เอ้า บาดนี้บ่าวลิก็สิได้ขอตัวก่อนเด้อพี่น้องเนาะ จั่งใดก็ขอตัวลาไปก่อนพี่น้องเอ้ยเนาะ ฝากพี่น้องเป็นกำลังใจให้บ่าวลิแหน่เด้อพี่น้อง แล้วก็ขอบบุญขอบคุณทางเอื้อยจุลี่หลายๆ เด้อ ที่ให้บ่าวลิเป็นสะพานบุญให้ ข้าวน้ำซ้ำปลาเฮาก็ซื้อมาแล้ว สิถามเอื้อยเพิ่นก่อนว่าให้ตัดออกบ่เนี่ย มันอยากยาวแหน่หน่อยนึง แต่ว่าบ่าวลิว่าบ่ตัด ยาวก็อย่ามัน มันยาวมันก็ดีคือกัน ตัดออกก็บ่อันนั้นดอก เพราะว่าเฮาแทกนะ เฮาแทกแล้วว่ามันสิพอดีแล้ว 4 เมตร 30 แล้วมันก็ยาวเกิน ว่าไม้นะมัน 4 เมตรเด้พี่น้อง ไม้นะ แล้วมันต่อกับอันนี้เนาะ มันต่อยาวออกตัวนี้ โอเคพี่น้องเด้อ บาดนี้ได้ขอตัวก่อน บ่าวลิก็ได้ ขอตัวลาไปก่อน ฝากกดไลค์กดแชร์กดติดตามคือเก่าคือเดิมพี่น้องเอ้ย บาดนี้เนาะ อันน่ะเฮือนครัวเพิ่นก็ได้แบบนี้พี่น้อง โอเค สบายดีพี่น้อง ฮะ เดี๋ยวมาเบิ่งป้าออดก่อน เจ็บในไสป้าออด ในขา เจ็บในขา ข่อยฮู้อยู่เป็นหยัง ว่าเจ้าเมาเหล้าบ่ บ่ เพิ่นเคยเป็น บ่ได้เมา เคยเป็นได้ เคยเป็น แม่น เออ สองเทื่อสามเทื่อนี่แล้ว สู้ไป สู้สามจบ โอเค โอเค เอา สู้ไป สู้ไป เออ เดี๋ยว โอเคเด้อพี่น้องเนาะ สบายดีเบิดสู่ผู้สู่คนบาดนี้